บายดีพ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ เอฟซีทางช่องบ่าวภูมิบ้านนาเนาะ มื้อนี้ก็สิมาตามแนวทางพี่น้องคือเก่าเนาะ สำหรับลาวพัฒนาเนาะ งวดวันที่ 15 เนาะพี่น้องเนาะ แต่ว่าให้เด่น 901 เนาะ ตัวเด่นมันมานำกันเนาะพี่น้องเนาะ เพราะฉะนั้นก็เด่นเข้าเนาะพี่น้องเนาะ แต่ว่าเจาะบ่เข้าเนาะพี่น้อง อ่ะ ไปกันต่อเนาะ งวดวันที่ 17 เด้อพี่น้องเด้อ บัดนี้ กระดาษหาบ่เจอพี่น้องเอ้ย จักเอาไปไว้ไสบ่เห็นเลย สำหรับหวยลาวพัฒนาเนาะ เด่นสามตัวมาหนึ่งตัวเด้อพี่น้องเด้อ สำหรับช่องนี้นะครับเนาะ ช่องนี้ให้สูตรเดียวเนาะพี่น้องเนาะ เด่นสามตัวมาหนึ่งตัว ก็บ่มีเปลี่ยนสูตรเนาะพี่น้อง เด่นสูตรนี้สูตรเดียวเนาะ สำหรับช่องนี้นะครับเนาะ ก็มาเบิ่งนำกันเนาะ สำหรับเด่นวันที่ 17 เนาะพี่น้อง มันออก 152 นะ สำหรับเด่นช่องนี้เนาะ เด่นตัวแรก 2 3 4 เด่น 2 3 4 เด้อพี่น้องเด้อ สำหรับเด่นในเด่น 3 กับ 4 2 อยู่ตัวรองเนาะครับเนาะ และย้ำว่าตัวเลขก็เป็นเพียงแนวทางเนาะพี่น้องเนาะ มีเข้ามีหลุดพี่น้อง อ่ะ ก็มาจับคู่นำบ่าวภูมิเลยเนาะ บัดนี้จับเด่นก่อนเนาะ 35 36 37 45 46 47 25 26 อ่ะ นี่ก็เป็นเพียงแนวทางเนาะ เพื่อบ่าวภูมิจับคู่ให้อาจสิบ่มาก็ได้เนาะพี่น้องเนาะ ย้ำว่าตัวเลขก็ให้เพื่อเป็นแนวทางเท่านั้นเนาะครับเนาะ นี่ มักตัวใดคู่ใดก็เอาไปเป็นแนวทางเลยเนาะพี่น้องเนาะ ให้เพื่อเป็นแนวทางเนาะ รอง 2 พี่น้อง เด่น 3 กับ 4 เนาะ ให้รองที่ 2 อ่ะ นี่ก็เป็นเพียงแนวทางเนาะ สำหรับลาวพัฒนาเนาะ งวดวันที่ 17 ก็เป็น 17 ตุลา 68 เนาะ สำหรับชุดสามตัวมีเดียวเนาะครับเนาะ 637 637 746 อ่ะ นี่เด้อพี่น้อง สำหรับคลิปนี้บ่าวภูมิก็ฝากพี่น้องกดไลค์กดแชร์กดติดตามบ่าวภูมิบ้านนานี่เด้อพี่น้องเด้อ สวัสดีครับ